హలో ఫ్రెండ్స్, వెల్కమ్ టు కిచెన్ చెఫ్. ఈరోజు మనము అరటికాయ ఫ్రై చేసుకుందాం సింపుల్గా. ముందుగా అరటికాయని శుభ్రంగా కడుక్కొని స్కిన్ రిమూవ్ చేసుకొని ఇలా చక్రాలుగా కోసుకోండి. ఇప్పుడు జింజర్ గార్లిక్ పేస్ట్ కొంచెం తీసుకోండి. ఇది ఆప్షనల్లే, మీకు వద్దు కాకపోతే ఇది స్కిప్ చేసేయచ్చు. ఇప్పుడు 2 టేబుల్ స్పూన్స్ ఆఫ్ చిల్లీ పౌడర్ తీసుకోండి. నేను ఈ స్పూన్తో తీసుకున్నాను. సో చిల్లీ పౌడర్ 1 టేబుల్ స్పూన్ ఆఫ్ సాల్ట్, కొంచెం గరం మసాలా పౌడర్, టర్మరిక్ పౌడర్, లెమన్, ఒక హాఫ్ చెక్క లెమన్ తీసుకోండి. దీంట్లోనే స్క్వీజ్ చేసుకోండి. ఇప్పుడు దీనంతా మనం బాగా మిక్స్ చేసుకుందాము. చూడండి, ఇది ఇలాగా కలుపుకోవాలి. సో మనకి లిక్విడ్గా కావాలి కదా ముక్కల్లో కలుపుకోవడానికి. సో కొంచెం వాటర్ వేసుకుని మిక్స్ చేసుకుందాం. ఇప్పుడు ఈ పేస్ట్ని ఈ ముక్కలకన్నిటికీ పట్టించేద్దాము. ఇలా బాగా మిక్స్ చేసుకుని ఒక 5 మినిట్స్ ఉంచుదాము. ఇప్పుడు 5 మినిట్స్ అయిపోయిందండి. ఇప్పుడు మనము స్టవ్ మీద ప్యాన్ పెట్టుకుని ఫ్రై చేసుకుందాం. ముందుగా ప్యాన్ పెట్టుకుని స్టవ్ ఆన్ చేసుకుందాం. ఇప్పుడు 3 టేబుల్ స్పూన్స్ ఆఫ్ ఆయిల్ వేసుకుందాం. మీకు ఆయిల్ ఎంత కావాలో వేసుకోండి ఫ్రైకి. ఆయిల్ హీట్ ఎక్కిన తర్వాత ఇప్పుడు మనం అరటికాయ ముక్కల్ని వేసుకుందాం. దీన్ని ఇప్పుడు మనం తిప్పుదామండి. అంతేనండి, మన అరటికాయ ఫ్రై అయిపోయింది. ఇప్పుడు మనం దీన్ని మన సర్వింగ్ బౌల్లోకి తీసుకుందాం. ఇంతేనండి, సింపుల్గా అరటికాయ ఫ్రై చేసుకోవచ్చు మనం. ఇది పప్పుచారులోకి దేంట్లో కన్నా చాలా టేస్టీగా ఉంటుంది, బాగుంటుంది. మీకు అన్నీ నచ్చినట్టుగా అయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ.